어제 남자친구랑 장보면서 칵테일 새우인데요. 해동이 자동으로 되어버렸어. 자고 이러나? 케첩같아. 진한 실리소스맛. 새우를 엄청 좋아하거든요 제가. 먹어 치우려고 하는데 맛있다. 하프샤브 참깨소스? 이것도 샀는데 같이 먹어보려고요. 새우만 먹어도 맛있는데. 너무 많이 뿌렸다. 무슨 맛이 날까요? 옆에 있는 걸로 찍어서 먹어봐야겠다. 참깨소스 진짜 그 맛있네. 맛있는데. 진짜 안 어울리는 것 같기도 하고. 돈까스 소스가 찍어 먹어야 되나. 조금 느끼해졌어. 뿌리니까. 레오는 존슨 소스가 있는 이유가 있더라. 이게 맛있네요. 소스가 많아서 좋아. 정서 다 먹을걸요 이거 한판. 되게 맛있어. 음. 새우 짱 좋아요. 네. з